ไหว้สาในปารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ก็เป๋นสถานีของปี้น้องคนฟังทุกท่าน ตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุงเน่อ ปี้น้องต้านผู้ฟัง กำเดียวก็ฝนตก กำเดียวก็แดดออก ต๋อนดึกๆ มาอากาศมันเย็น หมอกเหมยมันก็ลงนะ ปี้น้องต้านผู้ฟัง เฮาลองเอาเก้าอี้เอาโต๊ะหยังไปไว้ตางก๋างเต็นท์ เหมยลงมาเต็มเลย เปียกหมด สถานีก็มีความจ๋ำเป๋นตี้ต้องทะนุบำรุงตลอด ปี้น้องต้านผู้ฟัง ต้านบ่ต้องไปตี้วัดฝายหินก็ได้ ไปตี้ธนาคาร แล้วก็โอนปัจจัยต๋ามก๋ำลังของใผของมัน เปื้อจะได้ทะนุบำรุงสถานี เป๋นก้าน้ำก้าไฟ ก้าสึกหรอ ฝนตกลมมาแดดออก ฝนตกลมมาแดดออก ปี้น้องต้านผู้ฟัง มันเสื่อม ต้องได้ซ่อมบำรุง ก็จ้วยกั๋นเน่อ ปี้น้องต้านผู้ฟัง หมายเลขบัญชีธนาคารกสิกร สาขาถนนสุเทพ หมายเลขบัญชีของสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ 4712274927 ถ้าโอนแล้วก็แจ้งมาตางป้อหลวง ก็จะได้ประชาสัมพันธ์หื้อ ก็เป๋นรายก๋านตี้ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี ตี้ได้ยืมเวลาของเปิ้นมา มาแบ่งปั๋นหื้อขะโยมเก่า ได้มาปบปะปี้น้องต้านผู้ฟังมาเป๋นกู้เป๋นกิม หื้อหายง่อม นอนก็บ่หลับ ก็มาฟังรายก๋านขะโยมเก่า นำเอาสาระสะปะร้อยอันพันเรื่องมาเล่ามาอู้สู่กั๋นฟัง เป๋นประจ๋ำทุกวันจันทร์ ปี้น้องต้านผู้ฟัง 4 ทุ่ม เถิง 5 ทุ่ม และก็วันพฤหัส 3 ทุ่มเถิง 5 ทุ่ม วันศุกร์ 4 ทุ่มเถิง 5 ทุ่ม วันเสาร์ 4 โมงเถิง 6 โมงแมลง วันอาทิตย์บ่ายโมงเถิงบ่าย 3 แล้วก็ 5 โมงเถิง 6 โมง ก็มาปบมาปะกั๋น ปี้น้องต้านผู้ฟัง ก็ถือว่าเฮานั้นเป๋นเครือข่าย เป๋นญาติ เฮาจะว่าญาติธรรมก็แม่น จะเป๋นญาติปี้น้องกั๋นก็ใจ้ ได้สร้างบุญร่วมกั๋นมาตั้งแต่หลายๆ จาติ ปี้น้องต้านผู้ฟัง ถ้าเฮาบ่ได้สร้างบุญร่วมกั๋นมาตั้งแต่อดีตชาติ ย่อมจะบ่ได้ปะได้ปบ ได้ยินน้ำเลียงเสียงปาก เถิงบ้านเถิงจอง ปี้น้องต้านผู้ฟัง ก็ถือว่าเฮาได้ทำบุญร่วมกั๋นมา เกิดมาจาตินี้ก็มาปบปะพระพุทธศาสนา ตี้เฮาฮ้องกั๋นว่าพระแก้วเจ้าตังสาม ซึ่งในสังคมชุมชน ปี้น้องต้านผู้ฟัง ตี้ขาดบ่ได้ ตี้เป๋นเสาหลัก ถ้ากำโบราณคนแต่ก่อนเปิ้นว่าสามก้อนเส้าเนาะ บ่ว่าจะเป๋นหม้อแก๋ง หม้อกระทะ หม้อนึ่งซึงไหเนี่ย ปี้น้องต้านผู้ฟัง ไม่ตั้งอยู่ได้ มันต้องมีก้อนเส้าสามก้อน ก้อนบ่าดินกีนะ เปื้อมาตั้งเป๋นก้อนเส้า ต่อมามีก๋านพัฒนาแป๋งขาเหล็ก แป๋งเป๋นวงเป๋นวง ฮอกเหล็กเป๋นสามขา ต่อมามีก๋านพัฒนาแป๋งเต๋าโล นี่ เต๋าฮังโล หลายขนาด ตั้งแต่น้อยเถิงใหญ่ มันก็ต้องมีสามก้อนเส้าอยู่ดีอะ เปิ้นก็จะแป๋งนูนๆ ไว้สามแจ่ง เขาฮ้องเต๋าไฟ ในระดับสังคมชุมชนหมู่บ้าน ปี้น้องต้านผู้ฟังก็จะต้องมีสามก้อนเส้าตี้เป๋นสถาบันหลัก ตี้จะจ้วยกั๋นขับเคลื่อนพัฒนาสังคมชุมชนหื้ออยู่ดีมีสุขได้ ก็จะต้องอาศัยกั๋น เปิ้นฮ้องว่าบวร ก็คือวัด บ้าน โรงเรียน จะต้องผลัดเวียนเปลี่ยนกั๋นจ้วย อย่างใดก็ต๋าม ปี้น้องต้านผู้ฟัง ก๋านจะไปพัฒนาอะหยังสักอย่างเนี่ย โดยเฉพาะ บ่ว่าจะเป๋นพัฒนาสิ่งแวดล้อม พัฒนาคน พัฒนาหมู่บ้าน ก็จะต้องมีก๋านพัฒนาตนเองก่อน เฮาจะต้องพัฒนาตนเองก่อน ปี้น้องต้านผู้ฟัง เถิงจะไปพัฒนาในส่วนอื่นๆ โดยเฉพาะสถาบันครอบครัว ประก๋านแรก เฮาจะต้องพัฒนาครอบครัวตนเอง หื้อมีความมั่นคงนะ เมื่อพัฒนาครอบครัวของตนเองได้แล้ว สำรวจดูว่า โอ้ ข้อบกพร่องก็บ่มีหยังละ สามารถตี้ตั้งมั่นอยู่ได้ ก็เริ่มขยายออกไปเถิงบ้านปี้บ้านน้อง ขยายออกไป ขยายออกไป ปี้น้องต้านผู้ฟัง แล้วเฮาจะประสบความสำเร็จ ถ้าเฮาอยู่หมู่บ้าน เป๋นผู้นำเปิ้น เริ่มต้นจากก๋านพัฒนากลุ่มตี้ร่วมงานกับเฮา แต่ละหมู่บ้านมันจะมีกรรมการพัฒนา จะมีกรรมการเครือข่ายกองทุนสะปะสะเปดนัก ถ้าบ้านใดมีสักห้ากองทุน คณะกรรมการตี้บริหารกองทุนต่างๆ ในหมู่บ้านน่ะ ก็จะมีบ่ต่ำกองทุนละหกเถิงแปดเก้าคน ถ้าเฮามีห้ากองทุน เฮาก็เอาคนกองทุนต่างๆ เนี่ย มาพัฒนาก่อนเปิ้น ต้องเอาคณะกรรมการเนี่ยมาเป๋นต้นแบบ เมื่อพัฒนาเขาเรียบร้อย เขาจะได้ขยายผล จากคนเป๋นสอง จากสองเป๋นสาม นี่เป๋นต้น มันเถิงจะมีความมั่นคง เมื่อมีความมั่นคงแล้ว ก็ต้องพยายามสร้างความสมานฉันท์ อยู่ตวยกั๋นเหมือนปี้เหมือนน้อง พริกบ้านเหนือเกลือบ้านใต้ ดึงเอาสังคมชุมชนหมู่บ้านมีความสมัครสมานสามัคคี ปี้น้องต้านผู้ฟัง ความสามัคคีคือพลัง ถ้าสังคมไหน ชุมชนใด มีความสมัครสมานสามัคคี ความเจริญรุ่งเรืองจักบังเกิดขึ้นอย่างแน่นอน ปี้น้องต้านผู้ฟัง เฮายกตั๋วอย่าง ผ่อเอาปวกเอามด มดส้ม มือมันบ่ใจ้มี มีก้าตี๋นนะ มดส้มน่ะ มันใจ๊ปากเนี่ย ปี้น้องต้านผู้ฟัง กาบเอานั่นเอานี่มาแป๋งฮาง โอ้โห ฮางบ่เล็กบ่เล่น ด้วยความสมัครสมานสามัคคีของมดส้มอะ เซิ่งบ่ใจ้มีมือ มีก้าตี๋น ปวกเหมือนกั๋น มันแป๋งจุมปวก บางตี้บางแห่งนี่เฮาไปผ่อ โอ้ มันสูงก้อยท่วมหัวเฮา โอ้ มันเก่งขนาด เพราะหยังมันเถิงทำได้ ตั๋วมันน้อยเดียว เพราะมันมีความสามัคคี จ้วยกั๋น อันนี้เฮามาเปรียบเทียบ เผิ้งเอย ต่อเอย ปี้น้องต้านผู้ฟัง มันแป๋งฮางของมัน มันทำได้ สรรพสิ่งใดๆ ตี้อยู่ร่วมโลกกับเฮาเนี่ย มันก็มีชีวิตเหมือนกับคนเฮาเนี่ย พี่น้องต้านผู้ฟัง มีความทะเยอทะยาน ความอยาก แล้วก็กั๋วต๋ายอย่างเดียวกั๋นนะ เฮาก็เอาหมู่เนี่ย พี่น้องต้านผู้ฟัง มาเป๋นแบบ จงพยายามหื้อได้สร้างสังคมชุมชน หื้อมีความสมัครสมานสามัคคี อยู่กั๋นเหมือนปี้เหมือนน้อง บ่ดีแบ่งพรรคแบ่งพวก ในสมัยก่อนพุทธกาลบ้านเมืองตี้มันแตก โดนเปิ้นยึด ต้องตกไปเป๋นเมืองขึ้นของเปิ้นเนี่ย พี่น้องต้านผู้ฟัง เพราะหยัง เพราะสังคมชุมชนในบ้านเมืองนั้นน่ะ บ่สามัคคีกั๋น แบ่งกั๋นเป๋นพรรคเป๋นพวก ข้าศึกได้จังหวะเขาตี๋เอาเมือง ตี๋เอาเมือง ในตี้สุดก๋ายเป๋นข้าทาสเปิ้น ในบ้านในเมืองประเทศไทยของเฮาเนี่ย พี่น้องต้านผู้ฟัง วีรบุรุษ เปิ้นจ้วยกั๋นกอบกู้สร้างบ้านสร้างเมือง สืบมาเถิงเฮา จ๋นเฮาตังหลายได้อยู่เย็นเป๋นสุขเนี่ย จะว่าตุ๊กข์ก็บ่ตุ๊กข์นะ พี่น้องต้านผู้ฟัง ลองดูสิ่งแวดล้อมตี้มันเกิดขึ้นในบ้านในเมืองเฮาตึงวันเนี่ย โอ้ รถราเต็มถนน ถ้าหื้อมาจอดในเวลาเดียวกั๋น ตี้สัก 10 ไฮ่ภาษี 20 ไฮ่ภาษี ยังจอดบ่ปอเลย พี่น้องต้านฟัง เต็มถนนนะรถ ถ้ามันออกพร้อมกั๋นนี่ ถนนบ่ปอวิ่ง ขนาดวิ่งคนละเวลาเนี่ย ไปตี้ไหน ทุกเส้นทุกสาย รถติด อันเนี้ย พี่น้องต้านฟัง เป๋นสิ่งแวดล้อมตี้เกิดขึ้นกับตั๋วของคนเฮาตังหลาย ตี้เฮาได้ฮู้ได้หัน สมัยก่อนนี่ สังคมชุมชนแต่ละหมู่บ้านจะมีก้าคนพื้นตี้ โดยเฉพาะรอบนอกชนบท แต่ปัจจุบันนี่ว่าตี้ไหนตี้ไหน พี่น้องต้านฟัง มันมีคนอื่นๆ ตี้อื่นๆ มาอยู่ผสม ในเมืองนี่ตี้ดินมันแปง ห่างไปก็ถูกไป ถูกไป ถูกไป คนก็โล่กั๋นมาซื้อ มาอยู่แป๋งบ้านจัดสรรพ่อง เป๋นทาวน์เฮาส์ เป๋นแฟลต เป๋นคอนโด เป๋นนั่นนี่ อยู่กั๋น เรียกว่าสังคมผสม เพราะฉะนั้นเฮาในฐานะตี้เป๋นเจ้าบ้าน เฮาจะต้องสร้างความสมัครสมานสามัคคีกั๋น แล้วนำเอาวิถีพุทธวิถีธรรม นำเอาฮีตฮอยตี้ปู่ย่าต๋ายายเฮาเปิ้นปฏิบัติสืบต๋ามกั๋นมา ถ่ายทอดไป ในฐานะตี้เฮาเป๋นเจ้าบ้าน เฮาต้องทำเป๋นตั๋วอย่างหื้อเขา คนตี้มาอยู่ใหม่ พี่น้องต้านผู้ฟัง บ่ใจ้ว่าพอเปิ้นมาอยู่ เอาเปิ้นว่าแหมหมด โตยเปิ้นแหมหมด เอาเข้า เอาเข้า ฮีตฮอยประเพณีเฮาจะหายจะก๋ายไปแล้ว จะเป๋นผสมผสานไปแล้ว อันนี้เป๋นสิ่งตี้เฮาจะต้องอนุรักษ์ฮักษาไว้ พี่น้องต้านผู้ฟัง โดยเฉพาะพิธีกรรมและประเพณีเนี่ย ประเพณีคือสิ่งตี้คนเฮาตังหลายนำประพฤติปฏิบัติสืบต๋ามกั๋นมาจ๋นเป๋นตี้ยอมฮับของคนตังหลายแทบจะว่าทั่วโลก ถ้าใผมาประเทศไทยเขาจะมุ่งมาตางเมืองเหนือล้านนาของเฮาเนี่ย เพราะเมืองเหนือล้านนาของเฮามีวัฒนธรรม มีฮีตฮอยประเพณี ตี้เปิ้นยกย่อง เปิ้น ปิ้นมาแอ่วแล้ว ปิ๊กไปเปิ้นก็ใค่มาแถม เนาะ มันหาบ่ได้ละ เฮาลองไปตี้อื่นก่ะ ปี้น้องต้านผู้ฟัง ใผฮ้องเฮากิ๋นข้าวจะมีบ่ วันนี้เฮาหิวข้าวขนาด มา มา มากิ๋นข้าวตวยกั๋นเนี่ย มี ถ้ามีสตางค์ก็คือบ่ได้กิ๋น แต่คนตางเหนือเฮาเนี่ย เวลาเฮาไปบ้านใผก็ต๋ามเต๊อะ ปี้น้องต้านผู้ฟัง เขาจะฮ้องกิ๋นข้าว จะจวนกิ๋นข้าวเป๋นประก๋านแรก เอาน้ำเอาหยังมาสู่นะ อ่ะ กิ๋นน้ำกิ๋นนองอ่ะ ทุกตี้เลย จะตักน้ำฮะ เวลาเฮาบ่กิ๋นก็ว่า มาเอาสักกำก่ะ กิ๋นกั๋นสักกำสักกำน่ะ บางตี้บางแห่ง เฮาอู้เถิงตั๋วเก่านะ เวลาไปหั้นไปนี่เนี่ย เปิ้นจะว่า โอ้ เตรียมของกิ๋นไว้นี่เน่อ อันนี้คือฮีตฮอยจาวเหนือเฮา จ๋นต้องว่าบางตี้ เวลาเฮาจะไป เฮาจะบอก ต้องเตรียมหยังไว้สักอย่างเน่อ บ่กิ๋น บ่กิ๋น บ่กิ๋นสักอย่าง เกรงใจ๋เปิ้น ประเพณีคือสิ่งตี้คนเฮาตังหลายยอมฮับ เพราะมันทำหื้อเกิดความฮักสมัครสมานสามัคคี โดยเฉพาะศรัทธาจาวพุทธล้านนาเฮาเนี่ย ศรัทธาจาวพุทธของไทยเฮานะ ตี้เฮาฮู้กั๋นว่า 90% น่ะ ปี้น้องต้านผู้ฟัง ของประเทศไทยเนี่ย ตี้เป๋นพุทธศาสนาเนี่ย บ่ว่าใผจะอยู่ตี้ไหนตางใด เมื่อเถิงมีก๋านมีงาน ก็จะกลับมาหากั๋น เหมือนกับกำตี้ว่า บ่มีก๋านมีงาน บ่ได้มาหันหน้ากั๋นเนี่ย ก๋านทำบุญในเทศกาล รวมไปเถิงงานรื่นเริงต่างๆ อะ ปี้น้องต้านผู้ฟัง ปี้น้องเฮาก็จะปากั๋นปิ๊กมา ประเพณีตี้เฮาตังหลายปฏิบัติสืบต๋ามกั๋นมานั้น มันมีหลากหลาย มีนัก เป๋นไปต๋ามความนิยมของพื้นที่ หรือท้องถิ่นนั้นๆ แต่ละต้าน แต่ละคน แต่ละครอบครัวต่างก็ได้ฮับมรดกจากบรรพบุรุษปู่ย่าต๋ายาย เฮาอู้เถิงฮีตฮอยอะ ปี้น้องต้านผู้ฟัง ตี้เปิ้นสั่งสมมาต๋ามลำดับ ผ่านมาเถิงป้อเถิงแม่ ผ่านมาเถิงเฮานะ และก็มีก๋านถ่ายทอดอยู่บ่ขาด จ๋นเป๋นจารีตประเพณี เนี่ย ปี้น้องต้านผู้ฟัง เป๋นสิ่งตี้เฮาตังหลาย อาจจะถ่ายทอดหื้อลูกเต้าเหล่าหลานอะ เฮาก็จะตั้งตั๋วเฮานี่เป๋นแบบหื้อเขาได้เฮียนฮู้นะ วัฒนธรรมแยกได้หลายประเภท เป๋นต้นว่าวัฒนธรรมตางด้านภาษา วัฒนธรรมตางด้านระเบียบประเพณี วัฒนธรรมตางด้านจิตใจ๋ รวมจ๋นเถิงวัฒนธรรมตางด้านก๋านฟัง และด้านก๋านอู้ ด้านก๋านแต่งก๋าย วัฒนธรรมของคนมีความเจื้อมั่นในตนเอง นอกจากนี้ ตี้สำคัญปี้น้องต้านผู้ฟัง ตี้เปิ้นก่ำลังเซาะหาแสวงหาคือภูมิปัญญาปื้นบ้าน ภูมิปัญญาปื้นบ้านเนี่ย ถือได้ว่าเป๋นสมบัติตี้ล้ำค่า เพราะมันผสมผสาน มีความสัมพันธ์เกี่ยวโยงกั๋น เป๋นค่านิยม เป๋นสื่อในก๋านเสริมสร้างสังคมชุมชน สิ่งตี้กล่าวมานี้มีก๋านพัฒนาหลากหลายเหมือนกั๋น ก๋านเกื้อกูลจ้วยเหลือซึ่งกั๋นและกั๋น ภูมิปัญญาปื้นบ้านมาจากไหน มาจากองค์ความฮู้ ลักษณะเป๋นองค์รวมของจาวบ้านตี้สั่งสมจากประสบก๋ารณ์ของแต่ละคน เป๋นต้นว่าสภาพของธรรมชาติและสิ่งแวดล้อมตี้อาศัยอยู่ สภาวะตี้บรรพชนสร้างสรรค์ขึ้นนะ ยกตั๋วอย่างว่าเดือน 12 นั้นเป๋นหน้าฝนเนาะ เดือนกันยาเนี่ย คนแต่ก่อนเปิ้นว่าเดือนกั้นหยาก ฝนมันตึงจะตกตลอด เนี่ย ก๋านทำงานนี่ตึงบ่ถูกต้อง ปลูกผักไม้ไส้เคือนี่ต๋ายหมด ปี้น้องต้านผู้ฟัง เพราะหยัง ฝนมันตกหนัก อย่างวันนี้ตกวันค่ำ บางพื้นที่ ในสันผีเสื้อนี่ตกวันค่ำ ตางหางดงก็ตกตลอด ตางป่าตางดอยก็ตกตลอด ถ้าใผปลูกผัก ประเภทผัก ผักกาดเอย กะหล่ำเอยน่ะ บ่าถั่วฝักยาวเอย บ่าแตงเอย ผักกาดขาวเอย ผักประเภทหมู่เนี้ย ปี้น้องต้านผู้ฟัง ถ้าฝนตกหนักนี่ มันปากั๋นต๋ายหมดอะ เนี่ย มันก็จ้ำเอาบ่อยู่ ถ้าบ่ต๋ายก็เป๋นขี้เพี้ย เป๋นง่อยไป มันตึงบ่ใหญ่ เพราะฝนมันตกหนักล้ำไป เนี่ย เปิ้นฮ้องเดือนกันยา ตุลาเนี่ย ปี้น้องต้านผู้ฟัง โดยปกติตี้จ๋ำได้เนี่ย ถ้ามันย่างเข้าอาทิตย์ตี้สองเนี่ย วันตี้ 10 ป๋ายขึ้นไปเนี่ย ส่วนมากเนี่ย วันตี้ 16 ของทุกปี๋ มันจะเริ่มเย็นละ อากาศจะหนาว เริ่มหนาว ปู๊นไปจ๋นเถิงพฤศจิกาธันวาปู๊น ปี้น้องต้านผู้ฟัง อากาศหนาว แต่ปัจจุบันเนี่ย มันฮิจะเปลี่ยนไปนะ มันจะเปลี่ยนไป ปี้น้องต้านผู้ฟัง เวลาแดดออกนี่ฮ้อน ฮ้อนขนาด เวลาฝนตกก็ยังฮ้อนอยู่ เนี่ย อากาศมันเปลี่ยนไป ปี๋นี้ก็บ่แน่ใจ๋ว่า วันนี้วันตี้หยังละ วันตี้ 9 ละ บ่แน่ใจ๋ว่าวันตี้ 15 16 นี่อากาศมันจะหนาวก่อ แต่ในช่วงเนี้ย อาทิตย์ตี้ผ่านมา 2-3 วันมาเนี่ย ปี้น้องต้านผู้ฟัง เวลาเมื่อคืนเนี่ย ประมาณเตี้ยงป๋าย ตี 1 อากาศมันเริ่มเย็นละ เวลาเฮานอนหลับนี่ เฮาจะฮู้ประมาณตี 1 นี่เซาะหาผ้า เซาะหาผ้าห่ม โดยปกติทั่วไปนี่ อากาศมันจะอบอ้าว มันฮ้อน ขนาดฝนตกก็ยังฮ้อนอยู่เลย แล้วก็ตางกรมอุตุเปิ้นก็แจ้ง ก็มีก๋านอู้กั๋น บ่ว่าจะเป๋นตางสื่อ ตางข่าวคราวหยังสะปะเนี่ย ปี้น้องต้านผู้ฟัง สมัยนี้มันเป๋นสมัยเฟซสมัยไลน์เนาะ ข่าวสะปะมันก็ออกมา เปิ้นก็ว่า เออ ถ้าฝนยกเนี่ยมันยั้ง นี่เนาะ ถ้าพายุฝนบ่เข้ามาแถมนี่นะ มันก็จะแล้ง จะแห้ง แล้งไปหลายปี๋ ก็มันจะแน่บ่แน่ เฮาก็ลองดูไปเนาะ ลองผ่อไป เนี่ย อะหยังมันย่อมเป๋นไปได้หมด ปี้น้องต้านผู้ฟัง ต๋อนเนี้ยธรรมชาติเริ่มเปลี่ยนไป เริ่มเปลี่ยนไป เพราะฉะนั้น เฮาเป๋นคนน่ะ ปี้น้องต้านผู้ฟัง ตี้เปิ้นฮ้องว่ามนุษย์ หรือว่าสัตว์มนุษย์ เป๋นผู้ตี้มีความประเสริฐ ต่อสรรพสิ่งตังหลายตังมวล นะ มนุษย์นี่สามารถตี้เฮียนฮู้ได้ และสามารถตี้จดจ๋ำได้ ปี้น้องต้านผู้ฟัง นะ เฮียนฮู้จากประสบก๋ารณ์ อันไหนตี้มันดี นำมาปฏิบัติ อันไหนตี้ทำแล้วมันบ่ดี จะไปใก้มัน เอาขว้างเนี่ย เป๋นธรรมดาของคนเฮา ปี้น้องต้านผู้ฟัง เปิ้นฮ้องว่าลองผิดลองถูก บ่มีใผตี้ดีหมด 100% มันก็มีดีพ่อง มีเสียพ่อง คละกั๋นไป เหมือนกั๋นในสังคมชุมชนเนี่ย มันก็จะต้องมีตึงคนดีคนฮ้ายอะ ปี้น้องต้านผู้ฟัง ลักษณะของคนมีอยู่สองประก๋านเดียว แต่ขอหื้อมันมีคนดีนักเหลือคนฮ้าย เพราะฉะนั้นมันเป๋นยุคตี้เฮาจะต้องส่งเสริมคนตี้เปิ้นทำคุณงามความดีนะ อาจจะยกย่อง หื้อเกียรติ อาจจะเอาหัวโขนหื้อเปิ้น ตี้ว่ากั๋นตึงวันเนี่ย ถ้าใผสวมหัวโขนนะเป๋นบ้าหมด บ้าอำนาจ บ้ายศ บ้าสะปะ ก๋านสวมหัวโขนเนี่ย ปี้น้องต้านผู้ฟัง ถ้าคนไหนควบคุมสติตั๋วเก่าบ่อยู่นะ มันบ้าแต๊น่ะ เป๋นลูกศิษย์บ้า ลืมพระคุณของครูบาอาจ๋ารย์ ถ้าเป๋นอาจ๋ารย์ก็บ้า ลืมว่าเฮามีลูกศิษย์ลูกหา ถ้าเป๋นคนธรรมดาสามัญ ได้ฮับเกียรติเปิ้นยกย่อง ยกหื้อมันสูงกำน้อยน่ะ เอาหัวโขนซุบเข้าไป ซ้ำบ้าใหญ่เลย บ้าอำนาจ ถือว่าตั๋วกูนั้นแน่ อย่างนั้นอย่างนี้ ยกตั๋วข่มเปิ้น มีหั้นหมด อันนี้เปิ้นฮ้องว่าคนลืมตั๋ว คนลืมตั๋ว ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ ว่าอย่าร่วมวง จะไปคบหากับคนตี้มันจ้องจับผิด เปิ้นเยียะหยังก็บ่ถูกสักอย่าง คนเป๋นสิบเป๋นซาว เปิ้นหันพ้องต้องกั๋นว่า เออ มันดีละ มันคนเดียวว่าบ่ถูก อย่าไปเป๋นมิตร จะไปคบหากับคนตี้อู้บ่ดี บ่มีสัมมาคารวะ บ่ฮู้จักตี้ต่ำตี้สูง คนประเภทเนี้ย ปี้น้องต้านผู้ฟัง จะไปคบ มันจะปาเฮาเสียคน กำอู้บ่ดีหรือปากบ่ดีเนี่ย ปี้น้องต้านผู้ฟัง อาจเป๋นภัยต่อตนเอง ปากนี่สำคัญขนาดอะ ปี้น้องต้านผู้ฟัง สำคัญจะใด จะร่ำจะรวยก็เพราะปาก เฮาไปก๊าไปขายหยังก็จ้างเนาะ จะได้ขายบ่ได้ขายอยู่ตี้ปาก เฮาจะหื้อเปิ้นฮักเปิ้นจังก็อยู่ตี้ปากของเฮา เพราะฉะนั้นกำบ่าเก่าเปิ้นถึงว่า ปิดปากไว้บ่อู้จ๋า ดีกว่านินทาเปื้อนบ้าน บ่าถ้าไปทำเสน่ห์ทำเมตต๋าหยังตี้ไหน ถ้าอู้บ่ดีปากบ่ดีเนี่ย ใผตึงบ่ชอบ แถมประก๋านนึ่ง จะไปคลุกคลีกับคนตี้ขี้อิจฉา คนตี้ขอยเปิ้นอิจฉาเปิ้นเนี่ย ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์บอกว่าบ่ดีนะ บ่ดี ไปตี้ไหนเปิ้นบ่ชอบ เพราะมันเป๋นคนขี้อิจฉาริษยาเปิ้น อู้ต๋ามภาษาจาวบ้านว่ามันขอยเปิ้นน่ะ มันขอยเปิ้น อย่าคบหากับคนแล้งน้ำใจ๋ คนแล้งน้ำใจ๋นี่เป๋นคนตระหนี่ถี่เหนียว เป๋นคนขี้จิ๊ เป๋นคนขี้เหนียวนะ บ่หุมกิ๋นบ่หุมตาน กิ๋นก้าของเปิ้น ไปตี้ไหนก็จ้างเต๊อะ ไม่กิ๋นก้าของเปิ้นนะ ของมันมี มันเมียดไว้ เก็บไว้ ธรรมประก๋านนึ่ง ครูบาอาจ๋ารย์เกยกล่าวไว้ว่า อย่าอยู่ใก้กับคนหันแก่ตั๋ว เนี่ย คนแล้งน้ำใจ๋กับคนหันแก่ตั๋วเนี่ย จัดอยู่ในคนประเภทเดียวกั๋น มันจะเอาดีอย่างเดียว ปี้น้องต้านผู้ฟัง มันจะเอาดีอย่างเดียวนะ เอาดีแล้วเปิ้นหมด ความกตัญญู โบราณว่ามีก้ามากมายกว่าแก้วแหวนเงินคำ ถ้าใผมีความกตัญญูเนี่ยนะ ปี้น้องต้านผู้ฟัง กตัญญูต่อผู้มีพระคุณ กตัญญูต่อป้อต่อแม่ กตัญญูต่อครูบาอาจ๋ารย์ และกตัญญูต่อทุกคน ทุกคนนะ ปี้น้องต้านผู้ฟัง คนตี้มีความกตัญญูเนี่ย ไปตี้ไหนใผก็ฮัก ใผก็ชอบ ปี้น้องต้านผู้ฟัง บ่มีใผรังเกียจ แม้นต๋ายไปเปิ้นก็เล่าเถิง อู้เถิง โอ้ อินดูมันแต๊เนาะ เมื่อมันยังคน ธรรมประก๋านนึ่ง ความซื่อสัตย์ ความซื่อสัตย์เนี่ย ปี้น้องต้านผู้ฟัง ก็มีก้ามากมายมหาศาล ทำหื้อมีสง่าราศีนะ มีเกียรติ ความซื่อสัตย์ หรือว่าคนตี้อู้ไหนมีหั้นน่ะ ปี้น้องต้านผู้ฟัง เฮาจะว่าสัจจะก็แม่น อู้ไหนมีหั้น อู้อันใดเป๋นอันนั้นน่ะ ปี้น้องต้านผู้ฟัง บ่อู้ไปเลย สิ่งตี้บ่ใจ้เรื่องของตั๋วเก่า บ่เอามาอู้ ถ้าอู้เรื่องขวด บ่ไปหาแก้ว ถ้าอู้เรื่องถ้วยก็บ่ไปว่าเรื่องจ๊อน อันใดปออันนั้น เปิ้นฮ้องว่าคนมีความสัตย์ มีก้ามากกว่าอย่างตังหลายตังมวล ของจะกิ๋น หื้อรีบใจ๊ รีบกิ๋น ถ้าบ่กิ๋นมันจะเสีย มันจะเน่า มันจะบูด ของจะได้ก็หื้อรีบเอา ถ้าเฮาบ่เอาก็เดี๋ยวคนอื่นเอาไปละ ผักไม้ไส้เครือนี่ก็จ้างเนาะ บางทีเฮาไปปะ โอ้ ผักก้านเหิงอะ แม่นกะผักก้านเหิง ผักก้านเหิงเนี่ย ปี้น้องต้านผู้ฟัง ตี้เปิ้นเอามานึ่งมาลวกกับน้ำพริก เอามาแก๋งใส่ป๋าแห้งนี่เนาะ โอ้ ตี้หน้าบ้านนี่มันป่งดี โอ้ ถ้าเฮาหันแล้วเฮาบ่เข้าใจ๋เก็บ มันดีกิ๋นเลยนะ มันตันได้แก่ ก็เดี๋ยวคนอื่นมาเก็บไปหื้อแซ็บ เนี่ย ของจะได้หื้อรีบเอา ของจะกิ๋นหื้อรีบเอา รีบใจ๊ จงคบหาผู้ตี้เป๋นบัณฑิต จงยึดติดกับคนผู้มีเมตต๋า จงเสวนากับต้านผู้มีใจ๋กรุณา คนตี้เปิ้นมีความฮู้อะ ปี้น้องต้านผู้ฟัง หมั่นเข้าหาเปิ้น หมั่นเข้าหาเปิ้น แล้วเฮาจะได้ประสบก๋ารณ์ จะได้สิ่งตี้ดีๆ มาเป๋นเครื่องประดับสติปัญญาของตั๋วเก่า มันจะเป๋นส่วนนึ่งอะ ตี้เฮาจะได้มาเอาปรับปรุงตั๋วเก่า อันนี้คือเป๋นรากฐาน จะทำหื้อมีภูมิปัญญา อ้าว มาอ่านข่าว ปี้น้องต้านผู้ฟัง เอาข่าว อันนี้แหมบทนึ่ง เจ้าของเปิ้นรอฟังอยู่ แต่เปิ้นมาเขียนว่า เอ๊ะ มันเป๋นข่าวเกี่ยวกับหยัง บ่ได้ว่า เต้าๆ ตี้มาอ่าน เพราะเนี่ยน่าจะเกี่ยวกับผู้สูงอายุ เปิ้นเขียนมาว่า ตั๋วข้าบ่นาย จักขอจี้ขยาย จักขอบรรยายเป๋นสายเป๋นสร้อย เจิญฟังกอยแต่เก๊า จีวิตของคนเวียนวนแต๊เล่า เมื่อล่วงเข้าวัยทอง จับใส่ลางพ่องนั้น ผิวพรรณหม่นหมอง ลูกหลานประคอง ขึ้นกองล่องบ้าน บางคนนั้นหนาอู้จ๋าปากต้าน จ๋นลูกหลานรำคาญหนีละ จ่มๆ แซ่มๆ ตึงวันรำพันสะปะ ปะใผก็เล่าอู้โวยวาย พ่องก็เจื้องจ้าอู้หาก้าตางต๋าย คาบข้าวแลงงาย เบื่อหน่ายจ่มซ้ำ แก่ไปทุกทีบ่มีใผห้าม อายุอานามแก่แล้ว เมื่ออายุวัยทอง เฮาต้องเพลิดแผ้ว ทำใจ๋ผ่องแผ้วงามดี เข้าหาธรรมะเลิกละขันตี สิ่งตี้อัปรีย์ หื้อหนีอย่าใก้ ฮักลูกฮักหลานวงวานเหนือใต้ อู้จ๋ากำใดม่วนเพาะ บ่ว่าใผไหนมีใจ๋สงเคราะห์ สอดเซาะเร่งสร้างตางบุญ ผ่านโลกมานัก จ้วยจักอุดหนุน มีใจ๋การุณ ก้ำจุนไปหน้า ใจ๊ประสบก๋ารณ์ยาวนานแก่กล้า หื้อถูกเวลาแน่ไซร้ พักผ่อนร่างก๋ายผ่อนคลายเข้าไว้ อย่าหื้อเมื่อยไข้รวยรา ทุกวันค่ำเจ๊าอย่าเศร้าโศกา จักจวนกั๋นมาอู้จ๋าปากต้าน พบปะสังสรรค์ปะกั๋นต๋ามบ้าน มีก๋านมีงานม่วนนัก ออกก๋ำลังกั๋นหื้อมันคึกคัก ต๋ามหลักถูกต้องอนามัย เปื้อหื้อแก่จ๊ายืดอายุขัย มีคนวิจัยเอาไว้อย่างอี้ ถ้าหากคนเฮากระเป๋ากระปี้ รับรองว่าดีเลิศล้น เรื่องเหล้าบุหรี่หลีกหนีหื้อป๊น เป๋นก๋านเริ่มต้นดีงาม อบายมุขก๋องตุ๊กขวางหนาม หื้อพยายามห้ามปรามลูกเต้า มุ่งทำความดีอย่ามีหม่นเศร้า เพราะอายุเฮานักแล้ว เข้าวัดเข้าวาบ่กากาดแก้ว กึ๊ดเถิงแต่แก้วดวงงาม ไตรรัตนะองคะตังสาม สมณะชีพราหมณ์อย่าหยามหมิ่นเล่น ปรับปรุงแก้ไขเดินไปต๋ามเส้น เจื้อในก๋รรมเวรเคร่งครัด ในโลกสงสารสังขารผูกมัด จ๋ำกัดขีดเส้นแนวตาง ก๋ำหนดจีวิตหมดสิทธิ์ขัดขวาง เฮาต้องปล่อยวาง อืดค้างบ่ได้ ความแก่ชรามันเข้ามาใก้ จะหลบตางใดก็บ่ป๊น เมื่อเถิงวัยทอง เฮาต้องคิดค้น หาตางเริ่มต้นดีๆ แม้นอายุนักควรมีศักดิ์ศรี อู้จ๋าพาทีเป๋นตี้เจื้อได้ ลูกหลานนับถือยกมือน้อมไหว้ จะไปตางใดสมคิด ขอน้อมเจิญจวนหมู่เฮาญาติมิตร ทั่วทิศตี้ขึ้นวัยทอง โปรดร่วมกั๋นไว้อย่าได้หม่นหมอง ประคับประคอง ปองดองร่วมสร้าง คิดหาแนวตางจ้วยก๊ำ ร่วมกั๋นจ้วยเหลือเปื้อน เหมือนเฮือลอยน้ำ จ้วยกั๋นถ่อจ้ำพายไป ขอเจิญเปื้อนป๊องปี้น้องใก้ไก๋ มีก๋านอันใดร่วมใจ๋เตื่อมตุ้ม งานหนักเป๋นเบาหากเฮาโอบอุ้ม เป๋นหมู่เป๋นจุมเรียบร้อย ขอเจิญเตวาทิสาใหญ่น้อย ติดต๋ามไฟห้อยคุ้มครอง หื้อข้าตังหลายมีลาภะโภคะเข้าของ สมบัติเงินทองเนืองนองทั่วหน้า มีอายุยืน สดชื่นเก่งกล้า ก๋ำลังวังชาคึกคัก จะไปตางใดใผๆ ก็ฮัก ประจักษ์ทั่วหน้าล้านนา อันนี้เป๋นเพลง เป๋นค่าวไวทองเนาะ ค่าวไวทอง จ๋ำบ่ได้ แล้วก็ก๋านดำเนินชีวิตนะ เจิญฟังปี้น้องญาติมิตรเกี่ยวข้องปี้น้องใก้ไก๋ ตั๋วข้าม่อนนี้จะขอจ๋าไขเรื่องความเป๋นไปของมนุษย์โลกกว้าง จะขออาสายกมากล่าวอ้างว่าต๋ามแนวทางชีวิต บางพ่องนั้นหนาเกิดมาอุทิศชอบคิดแต่งสร้างความดี สิ่งชั่วช้าไล่ฆ่าบุบตี๋ รับรองบ่มีจาตินี้จาติหน้า ทำก๋านงานใดจิตใจ๋เก่งกล้า สติปัญญารอบรู้ พ่องเป๋นนักเลงชอบเบ่งชอบบู๊ ชอบก๋านต่อสู้จุอัน กิ๋นตานงานวัดทุกครั้งตึงตังเหินหัน นั่งยันนอนยันดึงดันเสี้ยงท่าน เอาข้างเข้าถูอดสูตั๋วบ้าน จ๋นเปื้อนร่วมงานออกก๊าน จับใส่บางคนอดทนบ่ค้าน มุ่งเน้นแต่ด้านก๋านงาน หนักแน่นยิ่งนักเป๋นหลักเป๋นฐาน บ่ชอบวิจารณ์ล้างผลาญจาวบ้าน มีใจ๋อารีทำดีทุกด้าน พ่องก็เกินไป มีใจ๋ดื้อด้าน วางแผนหลายจั๊นอุบาย ในจิตใจ๋นั้นยึดมั่นขวนขวาย หาตางทำลายแต่ฝ่ายตรงข้าม ใจ๋บ่จริงจังทำดังวางก้าม มุ่งแต่คุกคามเปื้อนป๊อง คนเฮาตึงวันสำคัญปี้น้อง พ่องบ่เกี่ยวข้องใผเลย ก๋านงานมีทุกครั้งเอาแต่นั่งเฉย ทำเหมือนบ่เกย บ่เอ่ยบ่อ้าง พ่องชอบนินทาอู้จ๋ากล่าวจี๊ อย่างอี้อย่างอั้นยาวความ เรื่องใหญ่เรื่องน้อยเฝ้าคอยติดต๋าม แล้วพยายามสอบถามจ๋นได้ พ่องก็ผูกพันพนันแน่นแฟ้น ใจ๋บ่หนักแน่นมัวเมา อบายมุขหาตุ๊กข์ใส่ตั๋ว ปาหื้อครอบครัวปวดหัวเมาเก๊า ก๋านงานก็เสีย กิ๋นเบียร์กิ๋นเหล้าก็หื้อเบาๆ พ่องเต๊อะ พ่องก็ล้ำไปจิตใจ๋เลอะเทอะ ชอบเพ้อนอกเส้นศีลธรรม หากใผได้พลาดพลั้ง ทีหลังควรจ๋ำ อย่าได้กระทำยังก๋รรมใหญ่น้อย บางพ่องทำดังปิดบังปมด้อย กลบเกลื่อนร่องรอยเงียบมิด อย่างดีมีเวทีชีวิต อาจผิดถูกได้ทุกคน กึ๊ดหื้อลึกซึ้ง เข้าเถิงเหตุผล จักเป๋นมงคล กุศลมากกว้าง กุศลมากกว้าง สังคมตึงวันจ้วยกั๋นสรรสร้าง อย่าได้อำพรางซ่อนเร้น ความชั่วอัปรีย์ควรดีงดเว้น เลือกเดินต๋ามเส้นตางดี หากทำชั่วช้าจักปาหมองสี โปรดไตร่ตรองหื้อดี เหลียวมองรอบด้าน แล้วทำความดีอารีเปื้อนบ้าน จักสุขสำราญแต๊ไซร้ เกิดมาทั้งทีทำดีเอาไว้ รับรองอยู่ได้สบาย อันนี้เป๋นกำตี้มันสอดคล้องกั๋น เปิ้นฮ้องเป๋นค่าวเป๋นเครือเนาะ มันมีค่าวก้อม ตำนักปี้น้องต้านฟังตี้เปิ้นเขียนมาหื้อ แต่ว่าป้อหลวงบ่ได้เกามัน บ่ได้เอามาเขียนพิมพ์ไว้ ถ้าเอามาอ่านมันจะเหมือนกับเฮาหัดอ่านหนังสือ เนี่ย ช่วงนี้ฝนตก ต้นไม้ใหญ่ตี้มันมี ก็โดนฟัน โดนล้ม โดนโค่น หรือว่าหักล้มไปเหีย เวลาฝนตกมา มันมีอะหยังมาดูดซึมซับเอาน้ำไว้ ปี้น้องต้านผู้ฟัง พอมันแล้ง พอฝนหายไปหน้อย น้ำบ่อก็แห้ง น้ำในบวกในหนองก็แห้ง เพราะอะหยัง มันมีต้นไม้ใหญ่มาซับน้ำไว้ เฮาลองสังเกต เฮาไปตี้ไหน ถ้ามีป่าไม้ใหญ่นักๆ ปี้น้องต้านผู้ฟัง จะเย็นเนาะ เย็น เก๊าไม้เส้นหน้า อยู่แถวบริเวณนั้นก็สวยงาม ทั้งๆ ตี้บ่ได้หดน้ำ แต่ปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง ต้นไม้ใหญ่มันบ่ค่อยมีละ ดอยบางม่อน เป๋นขี้ดินแดงหมด ปี้น้องต้านผู้ฟัง ผ่อเต๊อะ มันตึงดอยหัวโล้น เป๋นม่อน เป๋นม่อน ต้นไม้บ่มี ก๋ายเป๋นข้าวโพด ข้าวสาลี ก๋ายเป๋นข้าวไฮ่ หมดตึงม่อน เปิ้นหยังมาเก่งแต๊เก่งว่า ปี้น้องต้านผู้ฟัง ใจ๊แฮงคนเนี่ย รถไถมันจะขึ้นได้หรอ ขึ้นไปไถมันจะได้ ขึ้นพรวนดินมันจะได้หรอ มันเป๋นดอยจริงจะต๋าย เหลือคนเฮา ยังได้เอาข้าวบกไปตวยอะ ขุดแป๋งคันไดขึ้นไปเป๋นซี่เป๋นซี่อะ บนดอยบ่ ด้วยความขยันหมั่นเพียรนะ ปี้น้องต้านผู้ฟัง นี่นับถือแต๊ๆ ดอยเป๋นม่อน ก๋ายเป๋นต้นไม้ ก๋ายเป๋นข้าวไปหมด ก๋ายเป๋นข้าวไฮ่ แล้วกิ๋นแล้วมีวิตามินน่ะ มันบ่งาม มันบ่ขาว บ่ใจ้เม็ดยาวจะโละจะละอย่างข้าว กข 6 น่ะ กข 3 กข 4 กข 5 อีกอะ บ่เดียวอะ ข้าวไฮ่เนี่ยกิ๋นแล้วมีโปรตีน มีวิตามินนะ แต่กิ๋นนักบ่ได้เนี่ย น้ำต๋าลขึ้น สมัยแต่ก่อนเจิ้นเฮาเป๋นละอ่อนเนี่ย คนเฒ่าคนแก่บอกว่า โอ้ กิ๋นข้าวลำกำใหญ่นี่เนาะ ดี บ่าแข็งแฮงตั้ง บกนาเป๋นปั้นเป๋นปั้น มาสมัยเดี๋ยวนี้บ่ได้แหมละ กิ๋นข้าวนึ่งนัก น้ำต๋าลเข้า น้ำต๋าลขึ้น น้ำต๋าลในเม็ดเลือดสูง นี่ หื้อกิ๋นข้าวเจ้า คนแต่ก่อนนี่ ถ้าเป๋นคนเหนือคนเมืองนี่ ถ้ากิ๋นข้าวเจ้ามันบ่อิ่ม กิ๋นจ๋นกั๊ดกำเดียวอยากกำละ เยียะก๋านก็บ่ค่อยแข็งแรง แล้วเฮามาผ่อปี้น้องต่างประเทศ ปี้น้องต้านฟังตี้เปิ้นมาอยู่บ้านเฮาน่ะ เฮาไปลักผ่อเปิ้น ว่าบ่ใจ้สงวนลิขสิทธิ์แล้วเนาะ อยู่ใก้บ้านเนี่ย เฮาว่าเปิ้นเยียะกิ๋นอย่างใด เปิ้นกิ๋นกั๋นอย่างใดนะ เมื่อเจ๊านี่นะ ปี้น้องต้านผู้ฟัง เปิ้นจะมีน้ำชา ฝรั่งหลายๆ คนนี่เปิ้นบ่ใจ้กิ๋นกาแฟอย่างคนเมืองเฮาเนาะ บ่ใจ้กิ๋นกาแฟอย่างคนไทยเฮาเนาะ คนไทยเฮานี่หันเปิ้นขายกาแฟตี้ไหนบ่ได้ เปิ้นมีร้านขายกาแฟ 10 ร้านนี่เนาะ มันก็แวะเถิง 10 ร้านอะ คนไทยเฮา แล้วฝรั่งมันจะกิ๋นอย่างเฮา เมื่อเจ๊ามันบ่กิ๋นกาแฟ มันกิ๋นน้ำชา ปี้น้องต้านผู้ฟัง แล้วผ่อไม่กิ๋นข้าวอย่างใดเนาะ เอาขนมปังแผ่นเนี่ยมาปิ้ง มาปิ้ง ดูเหมือนว่าจะใส่เนยใส่นมหื้อหน้อย ปาดบ่าเขือส้มเข้าใส่ตังหน้าหื้อหน้อย หื้อเนาะ อันนอกนั้นจะมีหยังบ่ เฮาผ่อบ่หัน แต่ตี้หันนี่มีบ่าเขือส้มอะ อันแรกละ มีบ่าเขือส้ม ถ้าบ่าเขือเทศมีก็บ่าเขือเทศใส่ ถ้ามีบ่าเขือเทศแครอท ถ้าแครอทมีเอาบ่าเขือเทศ หื้อเนาะ กิ๋นขนมปังแผ่นเดียว ปี้น้องกั๋น กับน้ำชา อุ่นๆ ฮ้อนๆ แล้วมันยังอิ่ม เยียะก๋านวันค่ำอย่างเฮาเนี่ย หน้าบ้าน บ้านฝรั่ง เยียะก๋านวันค่ำตึงบ่ย่างนะ ตั้งแต่มาเจ๊า มาตอนก็ย่างไปกำ แล้วเฮามาแอบผ่อเปิ้นทำนะ ว่าเปิ้นจะกิ๋นข้าวตอนกับอะหยังนี่เนาะ ในสวนเปิ้นจะปลูกกะหล่ำพ่อง กะหล่ำสีม่วง ผักกาดขาวพ่อง ปลูกประเภทผักเนี่ย ก๋านใก้จะกิ๋นข้าวตอน ใก้จะเตี้ยงนี่ เปิ้นจะเก็บผักกำนึ่งละ ก็อาจจะมีผักกาด กะหล่ำสีม่วง ผักสลัดนะ ผักกาด ผักสามอย่างเนี่ยมันตึงบ่ละ เปิ้นเอาไปบด ปี้น้องต้านผู้ฟัง มีบ่าเขือส้มเหียลูกนึ่ง ใส่เข้าไป ถ้ามีบ่าเขือเตศ บ่าเขือเตศใส่เข้าไป ต๋ามฤดูอะ เอาไปใส่ตวยผักน่ะ บดตวยกั๋น เอานมเหยาะเข้าไปแหมหน้อยนึ่ง เอาน้ำผึ้งใส่ไปสัก 2 จ๊อน เต๋มแก้ว เปิ้นบ่กิ๋นข้าว ปี้น้องต้านผู้ฟัง กิ๋นอันนั้นน่ะ เฮาถามว่า เอ๊ะ มันจะอิ่มวะ เปิ้นบอกว่า แค่หื้อมันลงไป หื้อกระเพาะมันมีพลัง หื้อกระเพาะมันว่าง ถ้าว่างมันจะเป๋นโรคกระเพาะ แค่อิ่ม แค่ให้มันอยู่ได้ กิ๋นผักบด ปี้น้องต้านผู้ฟัง มีข้าว แล้วก็เยียะก๋านไปแถม แมลงเฮามาผ่อ เอ๊ะ เปิ้นจะกิ๋นหยังแถม ก็ปิ้งกิ๋นขนมปัง อยู่ได้ เปิ้นจะบอกว่า เออ ถ้าอู้ต๋ามหลักเนี่ย คนเฮาทุกคนเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นบอกว่า อย่างน้อยต้องตากแดด อย่างน้อยๆ วันละชั่วโมงนึ่ง ยังมีเวลาละ ต้องตากแดดวันละชั่วโมง เฮาไปเยียะหยังเปิ้นบ่ได้ ปี้น้องต้านฟังลองผ่อละ ต๋ามืดต๋ามัว ยิ่งไปกิ๋นขนมปังแผ่นเดียวนี่นะ ต๋าลายหมดกะ อ่ะ จะมาอ่านข่าวอนุรักษ์ป่าไม้ จักขอจี้ขยาย ขอเล่าบรรยาย เป๋นสายเป๋นถ้อย ต้านผู้ฟังตังหลาย หญิงจายใหญ่น้อย ลองมาฟังกอยถี่จั้น เขตล้านนาไทยสมัยก่อนนั้น บ่อดอยากกั้นอันใด ต้นไม้ใหญ่น้อย ดงดอยใก้ไก๋ ป่าดงพงไพร น้ำไหลบ่แห้ง ห้วยหนองคลองบึง ฝนซึงเตื่อมแท่ง ยามเจ๊ายามแลงม่วนล้ำ มาบัดนี้หนา หยังมาซอกซ้ำ จิตใจ๋เงี่ยงคว่ำวำวาย สภาพก่อนนั้นนับว่าเลือนหาย เพราะคนทำลาย ป่าไม้ใหญ่น้อย กึ๊ดเถิงเมื่อใดจิตใจ๋เศร้าสร้อย ทำไร่เลื่อนลอยก่อนนัก แต่ก่อนนั้นมาสัตว์ป่าคึกคัก เลยดักเงียบปิ้งยินบ่อย น้ำห้วยยามแล้งก็แห้งหมดสอย ป่าไม้บนดอย ลดถอยเกือบเสี้ยง หันแต่ก้อนหิน ดอยดินเลี่ยนเกลี้ยง ตอไม้ลายเรียงใหญ่น้อย ป่าไม้ดงตันนับวันเรียบร้อย มีแต่ต้นน้อยยังฟัน หมู่เฮาปี้น้องเฮาต้องจ้วยกั๋น ผ่อกวายตึงวัน อย่าหันแก่ได้ สั่งสอนลูกหลานวงวาน เหนือใต้ขอร้องกั๋นไปทั่วทิศ เฮาหมู่เดียวกั๋นสัมพันธ์ญาติมิตร ร่วมคิดต่อต้านตึงวัน จ้วยอนุรักษ์ปกปักป้องกั๋น ป่าไม้สำคัญพืชพันธุ์ใหญ่น้อย หมู่เฮาคนเมืองรุ่งเรืองเป่งป้อย จ้วยกั๋นผ่อกวายพ่องเต๊อะ อย่าตัดไม้ เอาไว้ใจ๊สอย ทำไร่เลื่อนลอย อย่าป่อยไฟไหม้ ป่าไม้ไพรหนา สัตว์ป่านั้นไซร้ ขอโปรดอย่าได้ทำลาย ฝนฟ้าจะแล้ง น้ำแห้งเหือดหาย เหมือนทะเลชาย วุ่นวายป่นปี้ จักทำสันใด เป๋นไปดังอี้ ลองคิดหื้อดีปี้น้อง ยอประนมกร อ้อนวอนขอร้อง ต้านตี้เกี่ยวข้องทุกคน อนุรักษ์ไว้ป่าไม้ไพรสณฑ์ ทั่วทุกต๋ำบลทุกหนแห่งห้อง อย่าทำเฉยเมย เริ่มเลยปกป้อง จ้วยกั๋นประคองกล่าวจี๊ ก่อนมันจะสายเกินแก้ ร่วมแข็งแรง จ้วยกั๋นลงแส้ ร่วมกั๋นดูแลป่าไม้ ทำกั๋นจริงจัง มีหวังได้ใจ๊ วันหน้าคงได้อยู่สุขบาน จ้วยกั๋นเอื้อเฟื้อ ทำเพื่อลูกหลาน แม่น้ำลำธารไหลผ่านเป๋นเส้น ผ่อไปตางใดอยากไปแอ่วเล่น อากาศร่มเย็นม่วนล้ำ หมู่เฮาล้านนาจุ่งมาจ้วยก๊ำ ฮักษาเถื่อนถ้ำดงดอย ป่าไม้มีนก น้ำตกเป๋นฝอย หน้าผ่อหน้าควายเลิศลอยวันหน้า สัตว์ป่าอาศัยป่าไม้ ไปหญ้าฝูงสกุณาคึกคัก หลับต๋านึกดู น่าดูยิ่งนัก น่าฮักอยากได้เดี๋ยวไหว อยากได้อย่างนี้บ่มีสงสัย ถ้าจ้วยกั๋นไปสั่งสมแม่นมั่น เริ่มแต่วันนี้คงมีสุขสันต์รุ่งเรืองไปหน้า ของเขตห้องล้านนาเฮา และนายเหย บ่าเดี่ยวนะ ปี้น้องต้านฟังมาจ้ำเมื่อก่อนเนาะ แต่ก่อนนี้ถ้าว่าเป๋นป่าเป๋นดอยเป๋นเขานี่ เฮาต้องไปลูก เฮากั๋วได้ขึ้นดอยมันอิดเนี่ย แต่บ่าเดี่ยวเนี่ย ปี้น้องต้านฟัง ปี้น้องตางบนดอยเนี่ยเปิ้นเก่ง เปิ้นเก่ง ปี้น้องต้านฟัง เปิ้นสามารถปลูกข้าวอะ ปี้น้องต้านฟัง บนดอยอะ เปิ้นปลูกข้าวบนดอย ปี้น้องต้านฟัง แล้วแป๋งเป๋นจั๊น เป๋นจั๊น เป๋นขั้น เป๋นขั้น อย่างซี่บันไดเนี่ย แวดหน่อย แล้วมันก็แปลก ปี้น้องต้านฟัง มีคนปั่นกั๋นไปผ่อ มีตังเนี่ย ตังแม่แจ่มเนี่ย เปิ้นแป๋งดอยเป๋นขั้น เป๋นขั้น เป๋นขั้น ปี้น้องต้านฟัง เหมือนกับบันไดนาคเนี่ย รอบดอยหั้นน่ะ มีถนนผ่านเนี่ย มีฮ่อมเตียวหื้อ แล้วก็ปลูกผัก ทำหื้อมันสวยงามอะ ปี้น้องต้านฟัง คนปั่นกั๋นไปผ่อ โอ้ ปั่นไปผ่อ ไปซื้อผ่อ ซื้อเข้าไปดูสวนเกษตรบนดอยว่ะ แล้วก็ถ้ามีตี้เปียงเหียน้อยก็ปรับหื้อมันดูดี ปลูกผักแกบผักปัง ปลูกบ่าฮ้อยบ่าน้อย ฟักม่อนฟักแก้ว รอบบริเวณตี้แห่งนั้นนะ เขาไปเจ้า ปี้น้องต้านฟัง ไปเจ้าเยียะหยัง เอาเต็นท์ไปก๋างเจ้านอน ตื่นเจ๊ามาก็ปากั๋นลุกมาผ่อหมอกเหมยต๋ามดอย บ้า คนเฮาเนี่ย ปี้น้องต้านฟัง เหมือนกับกำบ่าเก่าตี้ว่า ผ่อไปเต๊อะ วันตังหน้าเนี่ย คนเฮาตังหลายเนี่ย จะเอาป่าเอาดอยเป๋นตี้อยู่ตี้จุมว่ะ มันมีแต๊ ปี้น้องต้านฟัง เอาป่าเอาดอยเป๋นตี้อยู่ตี้จุม ไปสุมกั๋นอยู่หั้นเป๋นหมู่เป๋นหมู่ ไปผ่อธรรมชาติ ไปผ่อความสวยงามของธรรมชาติ อันเนี้ย ปี้น้องต้านฟัง ทำหื้อปี้น้องตี้อยู่บนดอยเนี่ย เปิ้นมีรายได้ เอาไปดูบ้านปี้น้องจาวเขาบนดอยอะ คนตังนอกตังป้าง คนตังกรุงเทพฯ กรุงนา คนภาคใต้ภาคก๋างมาแอ่ว ขึ้นไปบนดอย ไปขอเจ้าอยู่ตูบ อยู่บ้านของปี้น้องจาวเขา จ๋นต้องได้ไปแป๋งกระต๊อบหำอันเนี่ย เอาไว้นอน เขาบ่เกยนอนตูบ บ่เกยนอนบ้านตี้ปูฟาก ฝาก็เป๋นฟาก ไปนอนบนดอย เออ มันม่วน คนจะปั่นกั๋นมา ถ้าฤดูหนาวเนี่ย ปี้น้องต้านฟัง เขาจะปั่นกั๋นมาบนดอยเนาะ ไปนอนบ้านฟาก ไปนอนกระท่อม ทำหื้อปี้น้องจาวเขามีรายได้ ถ้าปี้น้องจาวเขาบ้านไหน เผ่าใดเนี่ย ทำความสะอาดดีๆ มีห้องน้ำห้องหยังนี่นะ ก็เดี๋ยวถ้าหมู่ภาคใต้ภาคก๋างเปิ้นมา นอกจากจะไปเจ้าก๋างเต็นท์นอนแล้ว เจ้าบ้านตวยนะ ปี้น้องต้านฟัง อู้ไปมาเวลาหมดละ ก็จะขอนำรายก๋านจากปี้น้องต้านผู้ฟังไปก่อน ก้อยมาปะกั๋นใหม่เน่อ วันพฤหัส แล้วก็วันศุกร์ภาคก๋างคืน ขอหื้อหลับฝันดีกั๋นกู้กู้คน จากกระผมพ่อหลวงสว่าง ธาตุอินจันทร์ ขอสวัสดีครับ